ఇంకా అయ్యా నీకు ఇంకనూ ఆ పిశాచి బయలుదలకు వాడు నా చేత కడతేరినాడు. వాడు నీ చే కడతేరినాడు. వాడు పరివార్యములు కొన్ని భయపరిచి ఎదురుస్తున్నా నా ఎదురు బొమ్మపై దుమిది అవి ఏమనుకుంటువయ్యా. అప్పుడు బండి చక్రం కింద నలిగిన మొండి పండ పురుగుల ఎప్పుడు గతను సాగలేదు. ఇప్పుడు నీతో ఏమని అన్నమలేక ఎంత సిక్కి ఉన్నారు చూడు. మా ఆశ్రమంలో ఎల్లప్పుడూ కృత సూపములతో పెరిగిన మొండి ప్రాణులు కనుక భూతముల ఎక్కి తాళం ఆడాను సావక బతికి ఉన్నారు. అయ్యా నీకు పెరుగుదల చిన్న నుండి వచ్చావయ్యా. అది మా గ్రామంలో సాధ్యమని తెలిసి మాటి మాటికి ఏమైనా చేసినవయ్యా. నీవు ఏమన్నావు నా పిరిగితనమే రక్షించున్నది. కానీ ఇక నీ మాటలు విని నేను ఇక్కడ ఉండా. అయ్యా ఈ గాఢన కాలం చెలిగిపోవాలనయ్యా. ఓ నీ మాయావి నీవు ఇతని నుంచి కలవరా బాబు. నేను